ถอย หื้อเหมือนแป๋ดอย กู้นกมาแฮ่ เจริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ เจริญไปด้วยนาบุญ ศรัทธาสาธุชนคนฟังรายก๋าน FM 106.50 วัดบรรพตสถิต สีขาว จาวประชาของเมืองลำปาง ณ โอกาสนี้ขอความสุข ขอความเจริญในธรรม ขอความงดงามในก๋านใจ๊จีวิตตางโลก ความตัดเสียซึ่งโลก อันเกิดแต่สงสาร ความตัดเสียยังก๋านอันมีประโยชน์ ความดีตี้เตวดาได้มาโผด จุ่งมีแก่จิ่มเจ้าคณะศรัทธาคนฟังตังหลายกู้คู่กู้คนเน่อ วันนี้เฮาก็จะได้ฮับฟังกำกำจ๋าปบปะกับอาตมาภาพ พระดนุพล มุนิวังโส วัดห้วยแหน ตำบลแม่สุ อำเภอแจ้ห่ม จังหวัดลำปาง ซึ่งจะได้ปบปะกั๋นนับบัดนี้สืบไปเมื่อหน้า เป๋นระยะเวลา 1 ชั่วโมง ตี้เฮาได้อยู่ตวยกั๋นนะ ญาติโยมคนฟังตังหลาย สำหรับวันนี้ ติดต่อไปจะเป๋นต้าน ก๋านเสน่ห์กาหลง คืนนึ่ง บ่ต้องกั๋วว่าจะได้ฟัง วันนี้มันจะอยู่เน่อ เปิ้นไปเตศน์ปู๊น แล้วมันจะไปสนใจ๋เฮาหยัง ศรัทธาเอ้ย เอ้ย เอ้ย ฟังแล้วปู๋นี้ง่อมอกง่อมใจ๋ ว่าไปเน่อ นี่ต้านอาจ๋ารย์เสน่ห์กาหลง ตี้เตศน์เมืองปาน บ้านดอนแก้วปู๊นเน่อ ใผอยู่ใก้ๆ หั้น ใค่ฟังก็ไปฟัง เสียงม่วนวอนใหญ่ ถูกอกถูกใจ๋คนฟัง ฟังแล้วน้ำต๋าตก ฟังแล้วก็ม่วนหูรื่นคอ ฟังเพราะ ไปฟังกั๋นได้ตี้วัดบ้านดอนแก้ว กำลังจะวัดกะ งานนี่ม่วนแล้วนะ เปิ้นนิมนต์แกไปลอ ศรัทธาตังหลาย ตุ๊เจ้าอะเนาะ โดนนิมนต์ จะบ่ไปก็บ่จะได้ มันบ่จะเปิงลอ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ก็เขามาหา ฟอเขาโทรมานิมนต์ ก็บางฟอกเจว่าอั้นว่าอี้นะ บางฟอกหุบปากเว้ยไปนี่ โอ้ มานิมนต์ ก็ติดแล้วได้ยินเสียงอยู่นะ บางคน ไหนกูขออุดตุ๊เจ้าตุ๊นี่ โอ้ ยุ่งเอียะ ได้ยินเสียงเขาเล่าขวัญมาอยู่นะ เขาว่ามันเจ๋งงานนะ ยังดีเด้อ เสน่ห์กาหลงสำฮ้ายอะ เด้อ ฟอตั๋วนี่ได้ไง ศรัทธาตังหลาย เด้อ ยามเป๋นกั๋นสำฮ้าย สมัยตะก่อนนะ เด้อ มันตึงยังยากอะ ในห้องอะใหญ่เหลือเปิ้นอะ มันมีอยู่ตวยกั๋นหั้นสองสามคนอะ รุ่นมันนี่นะ รุ่นเฮานี่ ศรัทธาตังหลาย มีเสน่ห์กาหลงแหมคนใหญ่นี่ มีแหมโต๋นึ่งปู๊นเป๋นคนนี่ปู๊น แต่มาอยู่วัดแม่สุข ใหญ่เหมือนกั๋น ศรัทธาตังหลาย แหม เป๋นหลวงตังในตำบลเผือกตังในปู๊นละ เป๋นหลวงตำบลปุงดอนปู๊นละ ก็ใหญ่เหมือนกั๋น สมัยตะก่อนนี่มันกี่โต๋นละ ตี้ใหญ่ๆ ปานนี้นะ เอาเต้าเฮานี่โต๋นี้เลยเปิ้นแน่ โอ้ย สูงดวกๆ อะเฮาอะ ศรัทธาตังหลาย เป๋นละอ่อนนะ โอ้ย แอวคิวปี้ขี้ฝอมอยู่เลย เจียต๋าม เจียต๋าม อู้ฟังนะ นี่ศรัทธาตังหลาย วันนี้ต้านอาจ๋ารย์เสน่ห์กาหลงไม่ได้อยู่ เออ นะ ไปเตศน์ธรรมบ้านดอนแก้ว นะ ไปเตศน์ธรรม เสียงเปิ้นม่วน เปิ้นก็ออกกั๋นหน่อย โอ้ ฮ้อง ว่าไปฮ้องขวัญเมืองเจียงฮายปู๊น จะ ใจ๋โส ใจ๋โส จะใจ๋โย จะในวันนี้ก็เป๋นวันดี สรีสุภาชัยยะมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย มันเฮนี่ หลวงบ้านเฮาเฮนี่ เจว่าอั้นว่าอี้ เจกะขะแดบำฮ้องขวัญอย่างเดียวนะ ปั๋นปอนก็ตึงอย่างเนี้ย ปั๋นปอนปี๋ใหม่ ศรัทธาตังหลาย บ่ใจ้ว่าตุ๊เจ้าว่าเฮานะ ไปไล่ฟังเต๊อะ คนเฒ่าคนแก่ ป้อหลวงแม่หลวง ตังเฟซตึงฮ้องป้อหลวงแม่หลวงนะ อู้ ปั๋นปอน ถ้าว่าเป๋นของเสียงยังแต๊นี่ ถ้าคนเฒ่าทั่วไปนี่ เปิ้นจะบีบเสียง ตังเฟซ โอ้ เสียงดังบ่ได้ก็จ้าง บีบเสียงเดียว โอ้ บีบเสียงแนวๆ นะ อธิกันโตวังโสจนะสังขาร ปี๋เก่าก็ล่วงบนป๊นไปแล้ว ปี๋ใหม่แก้ว พญาวันสัมปันติงก็มาจู้จดตดตึงถึงทอง นี่เหรอ โอ้ เสียงแบบแอมกำนะ ก็มา ลอดตึงถึงทอง บัดนี้ก็ได้หมายมีลูกหลานตันเต้าแห่งผู้ข้าตังหลาย ก็ได้น้อมนำมายังน้ำเข้ามินส้มป่อยล่ะ เอาฟังแล้วเป๋นตี้ม่วน มัดมือก็ยังกั๋นยังศรัทธาตังหลาย โอ้ คนเมียงคนเฮานี่ใส่ระบำหมด มีศิลปินอยู่ในตั๋วตั้งแต่น้อย คนเก่าเนี่ย เอาว่าอย่างอั้นหมดนะ มัดมือเบี่ยงซ้ายขวัญมา มัดมือเบี่ยงขวาขวัญอยู่ 32 ขวัญ บ่หื้อไปตางใด ป้อของเจ้าจะเลี้ยงหื้อเหลือ แม่ของเจ้าจะเกี่ยหื้ออิ่ม หื้อเจ้าปันใหญ่ปันมา ปันได้เป๋นพระ เป๋นเจ้าเข้าวัดเข้าวา กำว่าพระพุทธศาสนา จ๋นหัวหงอกเหมียนดาว จ๋นหัวขาวเหมียนฝ้ายเหรอ โอ้ มัดมือขวัญมา อีหล่อ ฮู้ได้ นะ ฮู้ได้ก็มีกำเนี่ยนะ มันจะมีเอค่ะแม่ มีหยับตัดช่วง มันจะโล แม่นก็ เปิ้นเยียะม่วน เปิ้นเยียะดีนะ ศรัทธาตังหลาย โอ้ เปิ้นตึงว่าเป๋นกำ เป๋นกำอะ มัดมือเบี่ยงซ้าย หื้อขวัญเจ้ามา ก็ตึงว่าหั้นโล มัดมือเบี่ยงขวา หื้อขวัญเจ้าเตี้ยงมั่น หื้อขวัญเฮามันอยู่ มันอยู่จู๋เนื้อจู๋ตั๋ว นี่ศรัทธาตังหลาย มาอยู่จิ่มเนื้อจิ่มหนัง โอ้ เขาฟังแล้วม่วน ศรัทธาตังหลาย มัดมือเบี่ยงซ้ายขวัญมา มัดมือเบี่ยงขวาขวัญอยู่ หลายอย่างนะ ศรัทธาตังหลาย ตี้อำเภอแจ้ห่มเฮานี่ มีก๋านต้วนเตียวต๋ามเป๋นระบำ เฮาฟังแล้วม่วน ศรัทธา ตี้ไหนเปิ้นมีอย่างอี้พ่อง แต่เฮาไปฟังกำเวรตานก็ยังกั๋นยัง กำเวรตานนี่ แม้แต่กำสุมาครัวตาน ถ้าเป๋นระบำแจ้ห่มตี้ตุ๊เจ้าได้ยินมาตั้งแต่น้อยแต๊ๆ ได้ยินของป้อหลวงหนานปื้มสูตรเลข นี่เป๋นอาจ๋ารย์วัดห้วยแหนเฮานี่ แต่ว่าต้านพระอาจ๋ารย์นพดลเปิ้นอู้หรอก เปิ้นได้อู้เป๋นระบำ ระบำเป๋นทำนอง ทำนองเฮาฟังแล้วก็เป๋นตี้ขอยอะ เออ ไปได้จะได้มาเสียงจะนี้ยังเปิ้นโล เฮาก็ขยะยังเปิ้นพ่องกา เพราะฉะนั้นก็เอายังเปิ้นนั่นเนาะ สบายครับพ่อแม่พี่น้อง เฮาก็ขยะยังเปิ้น เดี๋ยวมันยะยังเปิ้นได้ ได้ เป๋นตังอันนะ อีเนี่ย ศรัทธาตังหลาย โอ้ ต้านอาจ๋ารย์นฤดลนี่เนาะ เอาออก แต่ว่าอาจ๋ารย์มหาเปิ้นออก เปิ้นได้เอาออก แต่ว่าเฮาฟังพอ แต่ถ้าเป๋นระบำแจ้ห่มมันก็จะเป๋นแหมอย่างนึ่ง ถ้าเตศน์ธรรมก็แหมอย่างนึ่ง มัดมืออย่างอี้เปิ้นจะเล่นเสียงวิงวอนหมดอะ โอ้ จ้อยก็ม่วนนะ คนเก่านี่ โอ้ ฟังแล้วเปิ้นจ้อย จ้อยก็เป๋นแหมระบำนึ่ง ม่วน ยุคเก่ายุคตุ๊ หันคนเฒ่าคนแก่อยู่แฟ้จ้อยหากั๋นอยู่นะ ศรัทธาตังหลาย ยังได้ยินเสียงคนเฒ่าคนแก่จ้อยหากั๋นอยู่ จ้อยอยู่ในแฟ้อยู่ โอ้ ฟังเปิ้นไปนี่โล คนเก่าคนเฒ่าเปิ้นใจ๊ก็จ้อยม่วน ฮู้ตี้เสียงโขงก็ตึงโขง ฮู้ตี้เสียงเหลี่ยมเปิ้นก็ตึงเหลี่ยม ส่วนมากคนเก่านี่เปิ้นจะบีบเสียงหน่อย ศรัทธาตังหลาย เปิ้นจะบีบเสียง เฮามาฟังพอแล้วนี่ แม้แต่ก๋านเวรตาน สุมาครัวตานเนาะ อะหัง ภันตามิ สห สัพพะวัตถุนานา ทานัง ทุสัง ขะมัตถะ เม ภันเต สาธุ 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 โอกาสะ ข้าแด่สัพพะยังเคียงขวัญ สหปริวารหลายหลาก อ้อมจุภาคนานา อันสัตถาผู้ข้าตังหลายได้คงคอยมาตกแต่งสัพพะแห่งของตานนี่ลอ โอ้ เปิ้นว่าตึงม่วนนะ ศรัทธาตังหลาย บอกอาจ๋ารย์ป้อน้อยป้อนั้นเก่านี่ ปั๋นปอนปี๋ใหม่เนี่ย เต้ากำของเปิ้นแต่ละสิ่งละอย่างนี่ กำปัดเคราะห์ปัดหยังนี่ โอ้ ม่วน เฮาไปฟังบ่าเต๊อะ ศรัทธาตังหลาย แล้วมันก็เป๋นไปต๋ามยุค มันก็เป๋นไปต๋ามสมัยเนาะ เดี๋ยวนี้ โอ้ มันมีเปิ้นพิมพ์มานี่ บางพ่องตื่น ปะกะตื่นว่ามันซะ ปะกะตื่นพิมพ์มา ตั้งขับฉิบขับ อ๋อ มันก็ โอ้ เนี่ย เอามาตื่นว่ามันซ้ำโล คนเฒ่าสมัยเดียวทันสมัยอย่า เอวัง โหนตุ อันจะในวันนี้ ก็เป๋นวันดี สรีสุฟ้า ไชยมังคละอันประเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย ร้อน โอ้ ยาม ยามมีหลายคนหรือบ้านเราอะ เปิ้นว่ายามอย่างนึ่ง ป้องกำว่ายาม บางคนยาม อันนี้คนภาคกลาง พิมพ์มาเป๋นไทยอะเนาะ โอ้ ยามตังหลายอะ อ่านเปิ้นก็อ่านของเมียงต่อ แต่อันนี้ก็เป๋นอ่านเป๋นไทยไง ยามตังหลาย ละอ่อน ละอ่อนมันมา มันกำฮู้อะ มันก็ถามอะ ยาม บ้านเรามียามหลายคนเหรอ วะ เนี่ย ศรัทธา เกิบก็ฮ้องเกิบ ก็ฮ้องรองเท้า วันนั้นเฮาก็ได้อู้ กำเมียงนี่มันม่วน ฟังแล้วมันเปิงอก ฟังแล้วมันเปิงใจ๋ มันถ่องแกะถ่องแก๋นดี แม่นก่อ ศรัทธาตังหลาย กำเมียงเฮานี่ เพราะฉะนั้นวันนี้ตี้เรื่องราวตี้เฮาจะได้เอามาอู้ ก็บ่ใจ้เป๋นเรื่องหยังนัก ศรัทธาบรรดาป้อแม่ปี้น้อง ใค่ฮู้ก็หื้อถาม ใค่งามก็หื้อย่อง นี่ลอ ศรัทธาตังหลาย มันแม่นก็แม่น มันแต๊ก็แต๊ ใค่ฮู้หื้อถาม ใค่งามหื้อย่อง คนหน้าป่องนี่เข้าตี้ไหนใผก็ฮัก เปิ้นตึงว่าลอ คนน่าฮักนี่มักอู้มักจ๋า คนมีผญาเข้าตึงใผก็ตึงได้ นี่ ลวกมากับไห้ ใบ้มากับไข้หัว ก็แต๊ก็แต๊ คนว่า เนาะ แม่นก่อ อี่ป้ออี่แม่ ลวกนี่มากับไห้ นี่มากับไข้หัว ถ้าเป๋นละอ่อนนะ มันแม่นก็แม่น มันแต๊ก็แต๊ นี่เฮาก็ต้องจ้วยกั๋นฟังกำ ว่าตุ๊เจ้าก็ได้ยินเปิ้นว่าตังปิ๊ดตังป๋าย มันกำ ศรัทธาตังหลาย มันได้ยินตังต้น มันได้ตั้งเขา ศรัทธาตังหลาย เฮาก็ได้ยินตังป๋ายมา ข้อมูลนี่ ใค่ฮู้หื้อถาม วันเนี้ย เรื่องเนี้ย วันเนี้ย เลยเป๋นเรื่องเกี่ยวกับเนี่ย เรื่องใค่ฮู้หื้อถาม มันเป๋นประวัติของตุ๊เจ้าต๋นนึ่ง อันเกิดมาแต่ในพระพุทธศาสนา อันเกิดมาแต่ครั้งพุทธกาล เจ้นองค์สมเด็จพระชินญาณสัมมาสัมพุทธเจ้า พระศรีรัตนสักยะโคดมบรมมหามุนีของเฮายังมีจีวิตอยู่ คืออยู่ในโลกโลก๋า เป๋นผู้มีผญา คอยปิด คอยเปิด แหม เปิ้นเป๋นคอยเปิด หื้อตังบุคคลและเตวดาได้เข้าถาม เปรียบเสมือนดังผู้เปิดของตี้ปิด นี่ บอกตางแก่คนหลงตาง นี่ ศรัทธาบรรดาป้อแม่ปี้น้องในยุคนั้นนะ เนี่ย บุคคลคนเนี้ย ตุ๊เจ้าตั๋วเนี้ย ตี้เป๋นเปรียบเทียบกับพระพุทธเจ้าเฮา ว่าเป๋นบุคคลตี้มีคุณธรรมดังตี้ได้ว่ามา คืออะหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง เหมือนหงายของตี้คว่ำไว้ เปิดของตี้ปิด บอกตางแก่คนหลงตาง อันเนี้ยเป๋นกำตุ๊เจ้าตั๋วนี้ เป๋นวลีตี้ติดปาก ตุ๊เจ้าตั๋วนี้จื้อว่าหยัง พระภริยะ เอี้ย ศรัทธาตังหลาย พระสะพิยะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้จื้อเปิ้นนะ จื้อแต๊ๆ จื้อสะพิยะปริภาชก นี่ วันนี้ตี้เฮาจะได้อู้ จะได้จ๋า จะได้พรรณนา จะได้กล่าวกั๋นเถิงเรื่องราวของพระสะพิยะปริภาชก นี่ มันเป๋นต๋ำนานเกิดขึ้นเมื่อครั้งแต่สมัยประเทศอินเดียละลอ ติง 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 ติลิลิง ติง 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 ติลิลิง ติง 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 ติลิลิง ติง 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 ติลิลิง กาลครั้งหนึ่ง นานมาแล้ว ในประเทศอินเดีย ยังมีปริภาชกคนหนึ่ง ชื่อเขามีไว้ว่า พระสะพิยะปริภาชก นี่ลอ ปริภาชกมันคือหยัง ศรัทธาตังหลาย ก็คือนักบวชนอกศาสนาพราหมณ์ คือนักแสวงหาอิสระ เออ ตี้เดินตางไปเรื่อยๆ เพื่อแสวงหาสัจธรรม และท้าทายภูมิปัญญาของเจ้าลัทธิต่างๆ ไปในตั๋วนะ เนี่ย ปริภาชกคนนี้ก็เช่นเดียวกั๋น แต่แกมีอยู่อย่างนึ่งตี้แกได้ฮับมา เป๋นกำถามนึ่ง ได้ฮับมาเตวดา เตวดานี่คือหยัง ก็คือเทพธิดาผู้เป๋นแม่ลอ มีหั้นวันนึ่ง พระสะพิยะปริภาชกนั่งสมาธิ นั่งภาวนาอยู่ ก็เป๋นไปต๋ามศาสนาลัทธิของเปิ้นน่ะเนาะ ขณะนั้นก่ำลังหานั่งอันนี้อยู่ ปรากฏว่าหลับไปก็ว่าเป๋นนิมิต เป๋นหยังบ่ฮู้ มีเตวดาคนนึ่งลงจากสวรรค์จั๊นฟ้า เทพธิดาก็คือเตวดาน่ะ อ่ะ เตวดาแม่ญิงน่ะ อ่ะ เตวดานี่นะ เทพธิดา เหาะจากสวรรค์จั๊นฟ้า ขณะนั้นพระภริยะก่ำลังหลับอยู่ลอ ในตูบน้อยศาลา ในเกหาแห่งห้อง บ่มีหยังถูกต้องอันใด สะพิยะปริภาชกต๋นองอาจ ก็นอนเหนือสาดอาสนะ สุบินมาเกิดก้องในแห่งห้องหรทัย ขณะหลับไปนั้นไซร้ ก็ได้ฝันว่ามีเตวดางามอาจงามวิราช เปิงแป๋งเสด็จสำแดงหื้อหัน ต่อหน้า สัพพิยะมืนต๋าก็หันเตวดางามอาจเจื้อจาด จากสวรรค์ลงมาปันความฮู้ เป๋นกำอู้บอกกล่าว ได้เล่ากล่าวดังนี้แลนา สัพพิยะ สัพพิยะปริพาชก ท่านกำลังทำอะไรอยู่ ตื่นขึ้นมา นี่เหรอ เอาไปหั้นเนาะ จ่างมาเต๊อะ ตางเอาม่วน ฟังไปหั้นเนาะ ฟังเอาม่วน ฟังเอาม่วนเนาะ เรียกฟังเอาไป โอ้ พระสัพพิยะ ได้หยัง เตวดา นางเตวดาลงจากสวรรค์จั๊นฟ้ามา โอ้ มาบอกกล่าวหื้อละ ท่านรู้ไหมว่าเราเป็นใคร เราเป็นผอ อันตัวเรานี้เดิมที เป็นบิดา เป็นมารดาของท่าน ฮะ จริงหรือนี่ ท่านเป็นมารดาของข้าจริงหรือนี่ ใช่แล้ว ตอนนี้ข้ามีคำถามฝากท่าน ไว้สำหรับถามศาสดา ในแต่ละศาสนา ขอให้ท่านเอาไปถามตามนี้ ถ้าท่านรู้แล้ว จงมาบอกแก่เรา ท่านมีอะไรจะให้ข้าหรือ ฟัง คำถามมีอยู่ด้วยกัน คำถามแรก เป็นคำถามเชิงปัญญา ถามบุคคลเช่นไร จึงจะเรียกว่าสงบเสงี่ยม บุคคลเช่นไร จึงจะเรียกว่าพระภิกษุ บุคคลเช่นไร จึงจะเรียกว่าพุทธะ สามอย่างนี้เน่อ เอาไปถามหื้อแม่กำ โอ้ย แม่ ตั๋วไปเกิดเป๋นเตวดาก็บ่ฝากกำถามนะ ถามหื้อแม่กำข้อแรกเน่อ ฟังเน่อ คนจาใดเปิ้นจึงจะฮ้องว่าเป๋นพระภิกษุ ข้อตี้สอง บุคคลจั่งใดเปิ้นฮ้องว่าเป๋นคนตี้สงบเสงี่ยมเจียมตั๋ว แล้วแหมอันโล ข้อตี้สาม อันใดเปิ้นจึงจะฮ้องว่าเป๋นพุทธะ ผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ถามอี่แม่กำเด้อ อี่แม่ไปก่อนเด้อ อี่แม่ขึ้นสวรรค์นะเด้อ ว่าฝากกำถามปุ๊บ เตวดาผู้เป๋นแม่ สัพพิยะปริพาชกก็เหาะสู่สวรรค์จั๊นฟ้า ปี๊ด ปะโธ่ มันยังบ่ขึ้น ยังบอกไฟเมินได้หยังนี่ ขึ้นไปแล้วปุ๊บ เอา กระทิ่งกำถามนี่หื้อพระสัพพิยะปริพาชกไว้ไปไล่ถาม เนี่ย ศรัทธาตังหลาย สมัยนั้นไปไล่ถาม ศาสดาอันเกิดกับพร้อมกั๋นร่วมพระพุทธศาสนาสมัยนั้น มีหกต๋นกั๋นนะ พระพุทธเจ้านี่ยังเป๋นต๋นตี้เจ็ดนี่ นะ ศรัทธาตังหลาย ศาสดาตึงหกสมัยนั้น โต้มีใผพ่อง ปุราณะกัสสปะโล มลิคโคสารโล อาสิตะเกตกัมพลโล ปกุฏกัจจายนะโล สัญชัยเวรัฏฐบุตรโล นิคนนาฏบุตรโล นี่ศรัทธาตังหลาย ยุคนั้น แต่ละศาสนาเปิ้นก็สอนไปของใผของมัน สอนเปิ้นก็บ่เหมือนกั๋นโล ศรัทธาตังหลาย อาจ๋ารย์ตึงหกนี่ นั่นสัพพิยะปริพาชกก็เข้าไปถามอาจ๋ารย์แต่ละอาจ๋ารย์ บ่ใค่ได้กำตอบตี้มันตรงตั๋วสักเตื้อ ศรัทธาบรรดาป้อแม่ปี้น้อง คนเฮายามบ่มีกำถามอยู่ในจิต ยามบ่มีกำถามอยู่ในใจ๋ ตี้ถามออกไปก็เปื้อหยังจะได้กำตอบมันออกมาเนี่ย ศรัทธาตังหลาย แม่นก่อแล้ว คนเฮาตี้ถามย้อนจะได้กำตอบนะ บางพ่องนี่ เอ้ย มันจะตอบเปิ้นดีนะ สันเดียเปิ้นก็ถามจะดี ตั๋วกิ๋นข้าวแลงกับหยังนาง ไปมาปาก ลมกับจะดีวะนี่ ผมก็ถาม จะไปเดียดหื้อมันหยัง ผมจะชอบมันอีนี่นะ จะบอกหื้อถามมันถามนี่ ไม่มีสิทธิ์อย่ามาถาม เออ ว่าเฮากิ๋นข้าวแลงกับหยัง เอ้ย ผมใค่บอกมันได้นะตั๋วนะ โอ้ ยังหยังตั๋วบอก กะฟอดีกะ โอ้ ฟอหยัง นี่เขี้ยวฟอเหรอ ไปหันหยังตั๋ว เนี่ย นี่เขี้ยวกับฮู้เดี๋ยวเนี่ย จิ๊ดเนาะ หาหื้อฟอมันก็ เอา อย่ามาสาบด้วย สาบด้วย มาสาบจะตลาดหน้า เปิ้นถามกำตอบ หาหื้อฟอเอ๊ะ แม่นก่อ ถ้าบ่ตอบอะ ถ้าบ่ได้กำตอบ เปิ้นถามก็ย้อนต้องก๋านกำตอบน่ะ เนี่ย ศรัทธาตังหลาย ปริยะปริพาชกเนี่ยก็ไปไล่ สัพพิยะปริพาชกไปไล่ถามศาสดาแต่ละศาสดา แต่กำถามตี้ได้ออกมามันเหมือนเก่าอะ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ มีชุดกำถามของเปิ้นนี่ มันจะเป๋นชุดกำถามซะหน่อยนะ แกไปไหน เพราะว่ายังว่าน่ะ เป๋นปริพาชกโล ไปไหนก็ชอบไปถาม มันจะเอี้ย ศรัทธาตังหลาย ไปถามแถวศาสดาตึงหกปู้น เพราะกำถามของตั๋วนี่มันเหมือนเปิ้นโล เป๋นกำถามจากสวรรค์เหมือนกั๋น ก็บ่จากสวรรค์จะดอก ก็อู้หื้อฟังตะกี้ เตวดามาบอกแก มันก็ โอ้ ถ้ามาเข้าฝันบอกจะอี้ยังแค้น ก็มันก็ลงสวรรค์มา อันนี้เน่อ ไปซื้อต๋ามนี่เน่อ ตึงหกตั๋วได้แน่นอน รางวัลตี้นึ่ง อี้ไปว่าเนี่ยมันก็ อันนี้มาบอกกำถาม โอ้ สัพพิยะปริพาชกก็ห่อขึ้นห่อล่องไปไล่ถามอาจ๋ารย์แต่ละคน ไปไล่ถามเปิ้น บุคคลเช่นใดหนอ จึงจะเรียกว่าภิกษุ บุคคลเช่นใดหนอ จึงจะเรียกว่าผู้ข้ามพ้นแล้ว บุคคลเช่นใดหนอ ควรแก่การบูชา บ่ได้กำตอบจักตี้ ไปตอบพ่องก็ตอบบ่ายเบี่ยง บ่ตรงประเด็นสักอย่าง โอ้ มันแน่ มันชัดลอ บ่ายเบี่ยงไปกับผิดกับไขว่ สันเตี้ยก่ำลังจะถามเนาะ บุคคลเช่นใดหนอ เห็นลอ ไปกราบศาสดาองค์อื่นลอ จึงจะเรียกว่าพระภิกษุลอ แล้วกราบบ่ายเบี่ยงเนี่ย อันว่าพระภิกษุนี่เป๋นนักบวชนะ อยู่ในศาสนา ก็เห็นเนี่ย เขาต้องโกนหัว นุ่งเหลืองห่มเหลืองนี่ภิกษุนี่ ถ้าว่านุ่งผ้าลายโลดโตเต้นั่นฤๅษี ถ้านุ่งผ้าขาว นี่เรียกพ่อขาว บ่ายเบี่ยง ไปไหนหมู่เหียหมด โอ้ บ่ได้กำตอบสักเตื้อบ่เฮ้ย ว่า ก็ไปแหมก็เจ้ก็ไปถามว่าโล โอ้ ท่านศาสดา บุคคลใดถึงจะเรียกว่าเป็นผู้ข้ามพ้นแล้ว อี้ลอ ถามหยัง หึ มันจะข้ามน้ำหยังกะ ถ้ามีขัวก็เตียวลัดปื้นหั้น ไปนาแล้ง นี่ บ่ายเบี่ยงไปตางอื่นเนี่ย สันเตี้ยก็ไปถามศาสดาอื่น บุคคลเช่นไร ควรค่าแก่การบูชา แล้วตั๋วโล หยังพ่องตี้ควรปู๋จา ข้อนึ่งอี้ ขันข้าวอี้ หึ แก๋งฮังเล ต้มงุ่น เอาไปแป๋งแก๋งอันนี้ แก๋งโฮะอี้ ไปปู๋จาตุ๊เจ้าหั้นกา ว่า เนี่ย ศรัทธาตังหลาย มันตอบตรงประเด็นบ่โล โอ้ สัพพิยะปริพาชกก็ห่อขึ้น ห่อล่องไปไล่ ไล่ถาม ไขว่บ้านไขว่เมืองได้หยังสักอย่างอะ เปิ้นบอกคนจะได้ควรแก่ก๋านปู๋จา เฮโล เจ้า โอ้ เจริญพรคุณโยมแม่พิสมัย ศรีเทพธำรง ตักมาตางเฟซบุ๊กไลฟ์ สบายใจ๋ดีหน่อยแม่เนาะ ฟังจะอี้เอาเนาะ โอ้ มันก็จะจับไผจับมันเนาะแม่เนาะ อันนี้อย่า พระสัพพิยะไปไล่ถามอย่า เออ โอ้ ไปไล่ถามก็บ่ได้สักแม่ตี้ อี้แม่ โอ้ ไปดีดูแก ลองเกิดประตูอ่ะ คนนั้นบ่ได้กำตอบตรงประเด็นน่ะ ไปไล่ถามบุคคลเช่นไรควรแก่การปู๋จา ว่าเปิ้นก็บอกไปหาเจ้าอาวาสปู้นกา ถ้าจะปู๋จาครัวน่ะ หมู่นี้ไปจ้างขายหยัง เพราะว่าเจ้าอาวาสเป๋นคนปั๋นปอนแล้ว ว่าจะปู๋จาก๋งโฮะ จะปู๋จาห่อนึ่ง จะปู๋จาผลหมากหลากไม้ ผลไม้หลากคอ ตั๋วกระจ่างสบาย ไปหาตุ๊เจ้าปู้นกา หาเจ้าอาวาสปู้น โอ้ ยุ่งแม่เฮ้ย บ่ได้กำตอบตี้ตรงสักเตื้อ อ้อ บางเตื้อกำตอบสิ่งตี้ได้ก็เป๋นก๋านบ่ายเบี่ยง เนี่ย บางเตื้อศาสดาบางองค์ก็แสดงก๋านโกรธเกรี้ยวออกมาหื้อหันเลยนะ เพราะว่าคิดว่าตั๋วเขาไปถามเนี่ย มาดูถูก เปิ้นเรียกกำลังหยอบก้นถามอยู่ บุคคลจะใดควรแก่ก๋านปู๋จาข้า บ่ตบโต๊ะเสียปัง มึงจะเอาจะใดบ่เดี๋ยวนี้ มึงมันถูกดู ใครมาอย่างนั้นลำปะเหลีย นะครับ มาปู๋จานี่นะ จะไปไหว บ่ใจ้ครับ บ่ใจ้ครับ อันบุคคลจะใดตี้เปิ้นฮ้องว่าเป๋นผู้ป๊นแล้ว ก็กูนี่มันป๊นเด็กอะ เพราะน้ำจะไงอะ กูข้ามมันได้อยู่นี่ มึงว่ากูมันป๊นเด็กอะ เอาล่ะ ไปไง อันบ่ใจ้ครับ บ่ใจ้ บ่ใจ้ บ่ใจ้ครับ เดี๋ยวฟังครับ ฟังครับ อันบุคคลบ่จะได้เปิ้นฮ้องว่าภิกษุครับ มึงมาถามอย่างนี้ กูบ่ใจ้ภิกษุหรอก เอาแล้ว เนี่ย ศรัทธาตังหลาย เนี่ย จะดอกำนะ เดี๋ยวนี้อินดูอะ ปริยะอะ เออ สัพพิยะอะ ลองเกิดประตูอ่ะ โอ้ย ก็เป๋นแต่แกก็ได้เอากำถามจากสวรรค์ปู้นก่อนไปไล่ถาม เนี่ย ศรัทธาตังหลาย บางเตื้อถามไปแล้วนะ ศาสดาบางองค์ก็แสดงความเกรี้ยวกราดออกมา เออ หาว่าตั๋วมาดูถูกท้าทายภูมิปัญญา นะ ศรัทธาตังหลาย ถูกจับผิดสะปะสะเปด ว่าจะมาจับผิดตั๋ว อ้อ ลองกึ๊ดผ่อเต๊อะ ย้อน บางเตื้อไปถาม บางองค์ก็ย้อนถาม โยนภาระมาหื้อคนถามไปเงี้ย เออ เรียกกั๋นมาจัดเดี้ย เรียกกั๋นมาถาม บุคคลเช่นไร ไปถามหมดหรอ บุคคลจะใดเปิ้นฮ้องว่าภิกษุอ่ะ แล้วตั๋วว่าภิกษุเป๋นจะใดอ่ะ เฮ้ย ไปถามกลับ เฮ้ย เนี่ย แทนตี้จะได้ความฮู้ มันกลับมาอยู่ในความงงเหียแล้ว ศรัทธาตังหลาย เนี่ย เพราะฉะนั้นก๋านถามก็ย่อมจักจะได้กำตอบ เมื่อมีความตุ๊กข์ เฮาก็ต้องปลอบประโลมโดยจิตใจ๋ เมื่อมีข้อสงสัย เฮาก็ต้องปลอบประโลมด้วยกำตอบตี้ถูกต้อง แม่นก่อ ศรัทธาตังหลาย คนอยู่ในห้องปิดประตู๋ ถ้าบ่ใค่ดู ใผจะไปฮู้ แม่นก่อ นี่ เสียงตึกโตฮ้องอยู่บนกวงไม้ เฮาฟังเสียงใดก็ยังว่าเป๋นตึกโต แล้วในหั้นถ้ามีกำถามตอบว่ามันมีกี่ตั๋ว เฮาก็บ่จะฮู้ว่ามันมีกี่ตั๋ว เพราะมันก็มีแต่เสียงอัน เพราะฉะนั้นคนเฮาถึงมีข้อสงสัยหมดไงในโลกมนุษย์ใบนี้ ตรรกะในความเจื้อ ตรรกะในก๋านแก้ความสงสัย มันก็มีต๋ามใผ มันก็มีต๋ามมัน สะพิยะ ปริพาชกก็เช่นเดียวกั๋น โอ้ ก็ไปครับ กึ๊ดครับ ไขว่ห้อขึ้นห้อล่อง ถามอาจ๋ารย์ตึงหกศาสดา เปิ้นก็ได้กำตอบ ก็เต้าเอี้ยะตอบหยังกั๋นสักอย่าง โจ๋รมาตนตึกตางตัน ตางตันก็คือมันตางมีตี้ไป ตางตันในด้านหยัง ในด้านปัญญา ก็คือปัญญามันตึกแล้ว กูถ้าจะถามใผบ่ได้อะ ก็เลยเป๋นจะดอ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ก็ไปเซาะหาบุคคลผู้บรรลุธรรม จ๋นปอทะนงต๋นแล้วนะ ว่าเก่าเนี่ย เอ เอากำถามยากไปกะ กึ๊ดกึ๊ดกึ๊ดนักนั่น แล้วก็ปบตางตัน เอาตั๋วเก่ากำถามยากไปกะ จ๋นปอคิดทะนงต๋นปู้นว่า กูนี่เป๋นเอกในด้านกำถามเน่อ ถ้ากูใจ๊กำถามนี่ มีศาสดาใดแน่นอน ตี้จะเอาสู้กูได้แน่นอน ในโลกมนุษย์ใบนี้ บ่มีศาสนาองค์ไหนแน่นอนตี้จะตอบกำถามตี้แม่กูมาบอกได้ วันนี้กูจะโตยไปถามครับ คิดครับ ไขว่อะ ใผมานี่เป๋นศาสดา กูจะถามเบิดกู้คู่กู้คนเลย เอา เนี่ย ศรัทธาตังหลาย ก็เลยบ่จ่างเนี่ยจะได้ ก็มีหั้นวันนึ่งได้ไปฮู้ข่าวหรอ เปื้อนแกตี้เป๋นปริพาชกอย่างกั๋นน่ะ ก็เข้ามา แกก็นอนพักอยู่ในบรรณศาลา อยู่ในศาสนาตี้แกอยู่ อยู่ในตี้ตี้เป๋นหมู่ปริพาชกอยู่ตวยกั๋น ปฏิบัตินั่ง นั่งพิจารณาธรรม มีก๋านโต้วาทีดิบดีตวยกั๋น หลังจากก๋านโต้วาทีก็มานั่งยั้งนั่งเซา หายอิดก็อู้กั๋นแน่ เอ้ย โต้ละลุกไหนมา โอ้ เปิ้นกา เปิ้นนี่มาไก๋น้อย เปิ้นข้ามหลายดอยปู้นมาอย่า โอ้ แล้วตั๋วมาตวยกั๋นกี่คนน่ะ เปิ้นก็มาคนเดียว 11 10 ป๋าย ขอมาหายต๋ำนี้สักคนเต๊อะ เพราะเปิ้นคร้านเตียว เออ แล้วตั๋วมาเถิงนี้ได้กิ๋นหยังแล้วก็ยังได้กิ๋นสักอย่างกำเตี้ยนะ ตะกี้แวะซื้อลูกจีนตี้แม่ก๊าขายรถหั้นนะ เปิ้นบอกว่า โอ้ มีศาสดาองค์นึ่ง เป๋นนักบวชแห่งสักยะบุตรนะ เปิ้นลาลูกลาเมียมาบวชอะ เป๋นตุ๊เจ้าอะนุ่งเหลือง เออ เซื่อว่าตั๋วใค่ฮู้นะ เปิ้นว่านะ เป๋นผู้มีผญาปั๋ญญานะ คนใดตุ๊กอกตุ๊กใจ๋ มีกำถามอันใดก็ไปถามเปิ้นได้หมดอะ ตั๋วก็ลองไปถามเปิ้นเน่อ เฮ้อ มันเป๋นเรื่องจริงวะนี้ ก็เรื่องจริงแต๊แน่นอนนะ ตั๋วก็ไปถามเลย อ้าย อันข้าจะไปถามก่อนเน่อ ว่า เต้อ ศรัทธาตังหลาย สะพิยะปริพาชก โปกผ้า โปกกั๋วแอ่นแอะ แอ่นแอไปแลเน่อ ขอลาก่อนเต๊อะ แม่ยอดจุมปี๋ นอนหลับฝันดีคืนฮุ่งเต้าแจ้ง วันหน้าวันต๋า จะมาอู้แถงเอาจ๋นโกมไฟวอดหมุด บ่าติดกะจ๋า บ่าขันกะปุด เอ้า สบไปเถอะ เขามีคำไขว่ ลาหมู่ปริพาชกอย่างกั๋นเนี่ย เดินตางต่องเต้า เข้าไปหาพุทธเจ้า เข้าไปในวัด เข้าไปในวัด สังเกตว่าอันใดว่ามันยังมาดักแซะ ดักแซบ คนก็หันอยู่ก็เป๋นร้อย ยังมาเงียบนี่ มีก๋านโต้วาที บ่มีก๋านเดือดร้อน เกี่ยว เกี่ยว เกี่ยวหยังสักอย่าง กะเฮาก็อยู่กั๋นกี่คนได้ สำนักปริพาชกเฮายังมาบึดนึ่งเดือดนึ่ง บึดนึ่งเดือดนึ่ง อันนี้ยังมาเงียบกิ๊บ ยังมาดักแซะ ดักแซบ ดักปิ้ง เย็นโว้ยนี่ฮะ เดี๋ยวกูจะกั๋วแล้วนะ เข้าไปปุ๊บ ปาหมู่ปาเปี่ยนเข้าไป ไปหันใส่พระพุทธเจ้านั่งอยู่ท่ามก๋างแห่งพระสงฆ์นั้น พระพุทธเจ้าก็นั่งด้วยความยิ้ม เปิ้นอยากหันพระพุทธเจ้าแล้วปุ๊บ ตกสะกึ๊ดทันที ความสงสัยตี้มีในจิตในใจ๋ เพิ่มพูนขึ้นมานัก และเก่าใค่ฮู้ในความสงสัยนั้น พระพุทธเจ้านั่งท่ามก๋างพระสงฆ์ แกก็เข้าไปนั่งในตี้ขอนของแก กำเข้าไปถาม เดี๋ยวฟังพุทธเจ้าเตศน์ธรรมอยู่โลด เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหารันติ เจตวะเน อานันทะ ปิณฑิกัสสะ อารามเม อธิกัง นิทานะวัจจะนัง เมตโต นั่งฟัง โอ้ย อย่ามาเสียงม่วนแต่ม่วนว่านี่ เสียงบ่คือม่วนใด เฮาคือเสียงบ่ดีอย่างเปิ้นนะ สู้ไปเดียดกับฟังพระพุทธเจ้าเทศน์ธรรมนะ เออ ก็มันจริงเด้ กูเสียงบ่ม่วนอย่างเปิ้นนี่ แต่ว่าก็มึงอู้อย่างนี้ก็ฟังเสียงมึงพวกกะ โอ้ ศรัทธาบรรดาป้อแม่ปี้น้อง ต่างฝ่ายก็ต่างมานั่งฟัง กำนี้ปุ๊บ พุทธเจ้าก็ป่อยหื้อแต่ละคนเข้ามาถามซึ่งกำถาม เนี่ย ก็เลยสัพพิยะปริภาชก เลยได้โอกาส นี่ ศรัทธาตังหลาย กล่าวกำโอกาสถามสมเด็จสัมมาสัมพุทธเจ้า แต่ก่อนแต่เก่ายังข้อสงสัย อันมีในจิตในใจ๋ของข้าน้อย อันมีเกินร้อยนับหมื่นนับปัน มันเป๋นความตันอก มันเป๋นความตันใจ๋ตี้ข้ามีอยู่ในภายใน บัดนี้ข้าขอกราบขอคารวะเด้อ ขอคารวะคือกั๋นนะ เป๋นหยังจะได้กั๋นครับ ตั๋วมาจะใส่ โอ้ เปิ้นก็มา แต่วันนี้สำนักปริภาชกพุ้นเด้อ เออ แล้วมากับผู้ใดอะเนี่ย เอ้า เจริญพร เจริญพรเน้อ วันนี้ฟังวิทยุของแต๊นะ วันนี้นะ บ่ใจ้เทป ก็ว่าเฮาแม่ว่าของแต๊ ก็ว่าของเล่นนี่ วันนี้ของแต๊ วันนี้ของแต๊ เออ ได้ยินเสียงเปิ้นจ้อยม่วนอิ่มได้ เปิ้นใจ๋จ้อยเลยอะ เออ เปิ้นใจ๋จ้อยนะ เลยเฮาไปตัดความพอหน่อย จะแม่นก็แม่นของจริงไอ้นะ วันนี้เสน่ห์จ๋าหลงจะได้ออกนะวันนี้เน้อ ปูด ได้ออกกะ ได้ออกวันนี้ ไปเตศน์ธรรมปู้นวันนี้นะ ไปเตศน์ธรรมงานศพปู้น ไปอือกะลาบกะโหลงเขาปู้นนะนี่ งานปู้น ออก วันนี้ออกงาน วันนี้ปี้โอ วันนี้ เออ โอ้ ออกงานสตาร์ทด้วยบ่ เออ นะฮะ แต่ว่าก็ฮ้องขวัญลูก แต่ว่านะ เออ เออ อ๋อ ก็น่าจะนั่งฟัง ฟังกับฟังก็ว่า เอ๊ะ จะมาของจริงก็ว่าของแต๊ของปลอมเนี่ย ขอเดา ขอกำเจ๊ก ขอกำเบน เสียงจ้อยกำม่วน เสียงจ้อยก็ยังของจริงอีน่ะ นั่น เสียงจ้อยยังของจริงแหละ เออ ก็นั่นน่ะ เพราะว่าถ้าบ่ใจ้ของปลอม มาใจ้ของจริงแต๊ ก็เมตเป๊ก ขอกำไปเองอะ เออ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุเน่อ โยมแม่ยายแก้ว เจ้า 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 อ้าว ต่อไปแม่ยายพร บ้านร่องบัวแดง เจ้า ไหว้สาเจ้า เจ้า เจริญพร ฟังตางวิทยุเนาะ อยู่ น้องว่าสี เออ ได้ยินชัดดีก่อ ตางปู้น วันนี้ฝนตกก่ำตกเตี้ย ตางปู้น โอ้ ทำโมฮ้อนเลยยัง เดี๋ยวก่อน โอ้ ตางเฟ้ก่ำตก มีก่าหมอกควันนะ ตางเฟ้นะ เดี๋ยวนี้ มีก่าหมอกควันหมดเลยนะ นั่นเนาะ เออ โต้ไปตางใดโต้หมอกควันไปหนา หื้อมึนตื้นไป แม่นนะ ถ้าปู้นก่ามึนโอ้โหเหมือนกั๋นกา นั่น นั่นก็ยังหมวยตกแล้ว ตึงอย่างนั้นแต๊ ตางเฟ้ก็อย่างนั้นน่ะ เดี๋ยวนี้นะ โยมแม่ อ๋อ เมื่อคืน เปิดพัดลมคืนแล้ว พระเจ้า ว่าไว้ค่ำเนี่ย เอ้ย เกินไปแค่ นั่นแน่ ไอ้วันตกชักนา นั่นเนาะ จะได้ดับปิ๊ดดับปิ๋วฟองเนาะ เนาะ โชว์อัน พูดมา อย่างเนาะ เลยอะ แต่ว่าเลยอะ จะตกปู้นกะ เออ ก็ไม่เกิดแต่เฮินอะ ฮะ แต่ว่าเลยอะ แต่ว่าเลยอะ ก็ไม่เกิดแต่เฮิน โอ้ ลูกก็บ่จ่ายแล้วก็ ไม่เกิดแต่เฮิน ดู ตังปู้นมีบวชเณรพระฤดูฮ้อนก่อปี๋นี้ เอา หรือว่ามีไหน อ๋อ คืออ่ะ โอ้ บนอยู่ไหนวะ เออ มันคือเมื่อวานมันฮ้อน มันหลับบ่ได้ โอ้โห หลับบ่ได้แม่นเนาะ ใก้แจ้งเลย แม่นเนาะ ใก้แจ้งนี่เย็นเนาะ เมื่อคืนนี่ฮ้อน มันหนาวเจ้า มันเจ้าหนาวฮ้อน เมื่อวานฮ้อนตอน เดี๋ยวนี้มาหลับได้ยินมา เอาบ่บอล เออ ก็ว่า บ่ติด ถ้าจะติดงาน อาจ๋ารย์นะ อาจ๋ารย์พระครูเปิ้น พระครูนะ ครับ เปิ้นมาเอาอาจ๋ารย์มาอ่านใช่ปะ อันนี้ อาจ๋ารย์กาหลงมาบ่วะเนี่ย วันนี้บ่ได้มาเน่อ อาจ๋ารย์เสน่ห์กาหลงติด อาจ๋ารย์เสน่ห์กาหลงติดเตสน์วันนี้นะ วันนี้วัดร่องบัวแดงก็จะไปปอยหลวง วัดป่าลาน ปาที่เนี่ย โอ้ หลายละ ไปเจ้าฮอด วัดหยังบ้านพี่ วัดป่าลาน ป่าลานนี่แหละ เออ วัดป่าลาน สาธุ สาธุ อยากให้ใช้น่ะ เออ ป่าลาน วันนั้นก็ก๋ายมาตางเส้นนั้นโด วันนั้นก็ก๋ายมาตางวัดห้วยไซบ่เนี่ย มาออกตี้ดอยติ๊ ใช่ไหมนั่นนะ ลุกเจียงใหม่ไปดอยสะเก็ด ตอนนี้ก็มาแวะแอ่ววัดร่องบัวแดง อ๋อ มาจะหมด ได้ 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 วันหน้าจะแวะแอ่วฝนเด้อ โอ้ย หลวงไปเช็คหมดอ่ะ เออ ไม่ได้ไปเช็คตำมันอ่ะ หาพระอัน มันหักหาแล้วน่ะ ต้นหัก แล้วมาเลยเต็ม มันหายไปแล้วนะ เอามาแยกกันหน่อย มันจะไม่ติดกระดูกเนี่ย ได้ เปิ้นฝังเหล็กอยู่ อ๋อ แม่นน่ะ แม่นน่ะ ตื้อใส่เหล็กนะลูก สมัยมันเดียวนะ น่ะ สมัยน่ะ เขาตื้อใส่เหล็กอะ แล้วก็มันเลยเขาแยกกันนะ ไอ้เจ้าน่ะ ก็ไม่ได้ตัว อันใดไม่ได้อะ ไม่เจ้าก็ได้ ไม่เหลี่ยมก็ได้ สาธุ สาธุ เอา นมัสการเจ้า สาธุ เอา อันนี้ก็สายคุณโยมแม่ อัน ยายฟอน บ้านร่องหัวแดงนะ เมืองเจียงใหม่ พูดเปิดโทรมาว่านะ เขาก็ไปก๋ายตังนั้นล่ะลูก ตังห้วยไซ บ้านธิ เมืองลำปูนนี่ ไปก๋ายมาตังวันนั้น เฮาลุกเมือง อัน ดอยสะเก็ดมา นะ กะว่าจะเข้าตังนี้ ใช่มาตังนั้นเนี่ย ถ้าตรงมานี่ วันนั้น มาออกเส้นอันนี้เว้ยนะ ศรัทธาตังหลาย นะ มาออกตี๋นดอยติ๊เว้ย ดู นะ เฮากำฮู้ตี้ เอาคนขับรถ เอาคนขับรถปาไปอย่างว่านั้น เอ้า ศรัทธาบรรดาพ่อแม่พี่น้อง เถิงไหนล่ะ เถิงไปถามพระพุทธเจ้าโล ไปปะหมู่ปะเปื้อนหั้นโล โอ้ เปลี่ยนกั๋นเลยว่า สุยเขาไปถาม ไปถามเลย ไปถามคนเฒ่านั่นเลยว่ะ นี่ศรัทธาตังหลาย อัน สัพพิยะปริพาชกก็เลยเข้าไปถามพุทธเจ้านะ ศรัทธา เข้าไปหาพุทธเจ้า หันพระพุทธเจ้ายิ้มแล้ว โอ้ หันแล้วเกิดความสงบเย็นใจ๋เนี่ย ศรัทธาหลายคนมีบารมียิ้มแล้ว หันเสนาจุ่มอึกจึกเลย โอ้ย ขนคิกลุกเยือกเยือกเนาะว่ะ ยกมือไหว้สา ประนมข้าแด่บาทเจ้า บัดนี้ข้ามีกำถามเน้อว่ะ พุทธเจ้าก็ถามว่า ต้านจะถามหยังก็ถามมาแลว่ะ บุคคลผู้บรรลุธรรมเจ้นใด จึงจะฮ้องว่าเป๋นภิกษุ นี่ศรัทธาตังหลาย กำนี้ศาสนาอื่นตอบบ่ได้นะ พระพุทธเจ้าตอบเลย บุคคลผู้เดินตางไปนิพพาน โดยมรรค มรรคก็คือหยัง มรรคก็คือหนตาง ตี้ตนเองได้อบรมไว้ดีแล้ว ก๋ำจัดความสงสัยหื้อสิ้นเชิง และทิ้งความมี และความบ่มี สิ้นสุดก๋านเวียนว่ายต๋ายเกิด และเป๋นผู้หลุดป๊น เนี่ย เปิ้นจะฮ้องว่าพระภิกษุ เอ้ยโล โอ้ จื้นใจ๋มากำแล้วกำนั้น เออ มันแต๊อย่างเปิ้นว่าแต๊ บุคคลอันใดตี้ไปนิพพาน โดยตั๋วเก่าโดยตนเองเนี่ย ได้อบรมนะ ได้เดินตางโดยมรรค ศรัทธาตังหลาย ก็ผ่อเต๊อะ ศรัทธาตังหลาย มรรคแห่งก๋านหลุดป๊นอริยสัจสี่นะ ศรัทธาบรรดาป้อแม่ปี้น้อง ทุกข์ ความบ่สบายก๋าย บ่สบายใจ๋ บ่เจ็บก๋า สมุทัย นิโรธ มรรค ศรัทธาตังหลาย มรรคในตั๋วนี้ก็คือหยัง มันคือเส้นตาง ตางแห่งก๋านหยัง แห่งก๋านดับตุ๊กข์นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง มันมีเตื้อหาสาระตี้พุทธเจ้าเปิ้นได้ตอบได้โล ปริพาชกสัพพิยะ ได้ฟังปุ๊บจื้นใจ๋มาในข้อนึ่งแล้ว นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง อ้าว เจริญพรแม่ยายเรียนวันแสนต่อเน่อ ไหว้สาพระอาจารย์ เจริญพร ชัดเจนเลยเน่อ ชัดเจนดีแหละ ตังปู๊นฝนตกหรือยัง บ่ตกนะ สักเม็ดเหมือนกั๋นกา สักเม็ด ฮ้อนจะต๋าย วันก่อนไฟดับก่อ บ่ดับเจ้า เออ ดับของคนละเส้นเนาะ อันคนละเส้นกับเจ๊ห่มนี่ เจ้า เออ วันนั้นเจ๊ห่มดับ ให้ก๋ำลังใจ๋เน่อ สาธุ สาธุเน่อ โยมแม่เน่อ โอ้ แม่พัน 94 เจ้า ขึ้น 94 เนาะ สาธุ เจริญพร เจ้า สาธุเจ้า อ้าว ต่อไปเฮาก็จะได้ฮับสายโยมแม่น้อยมาตัดอกเน่อ เจริญพรโยมแม่น้อยตัดอก เจ้า นั่น บ่ได้อู้กั๋นจาดเมิน วันนี้ได้อู้กั๋นแล้วเด้อ เออ วันนี้ของจริงเนาะ วันนี้ของจริง วันนี้ของจริง กู้เตื้อนี่ถ้าบ่ใจ้ของจริงนี่จะบ่ฮับสายนะ เออ ใจ้จ้ะ กู้เตื้อมันเป๋นเทปอะ เออ น่ะ สะเตื้อมันติดเตดอยู่ กู้เตื้อนะ ตี้เฮาเอาเทปออกนี่ เออ อีกอย่างนึ่งเทปเก่าเฮาอยู่หั้นตวย มันก็เปิดง่าย ฟังไปฟังไปก็ม่วนแต๊นะ ม่วนจ้อยแล้วนะ เออ ฟังม่วนแหละ เออ เออ อย่าว่าเนาะ แม่นเนาะ แม่ก็โทษ แม่ก็บ่จั่งจ้อย เสียงน้อยบ่ไหว เสียงบ่ปะใหญ่ บ่ได้เก๋าลิ้นนะ เออ บ่ได้เก๋าลิ้น ถ้าได้เก๋าลิ้นแน่ๆ เนาะ สาธุ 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 สักเม็ด ตังปู๊นตกกั๋นยัง อ้อ ถามก่อน โอ้ คือมืดๆ ยังบ่ฮู้ กะนั่นแหละ แลแลเหลียง ตะกี้นี่แลแลเหลียงๆ นะป้า เฮามาฟอตังนอก ลังฝนจะเอามาให้กะ เขาเข้ามาถึงฝนตกนี่ยังบ่ฮู้อะ แม่นนะแฮะ เออ แม่น แม่น สาธุ สาธุเน่อ โยมแม่เน่อ เอา แม่เป๋นก๋ำลังใจ๋เน่อ สาธุเน่อ เป๋นก๋ำลังใจ๋หื้อเหมือนกั๋นนั่นน่ะ ฟังกั๋นไปเมินๆ ถ้ามันบ่ดูเมินนี่มันถึงได้โทรอยู่ ถ้ามันบ่ได้ยินโทรแล้วมันก็หมดปะนะ เป๋นหยัง เป๋นหยัง โทรหากั๋นติ๊กๆ มันโทรหากั๋น เออ จั่งมันเนาะ เออ สาธุ บ่ได้หันหน้ากิ๋นได้ข้าวก็แล้ววะ แม่นนะ แม่นละ แล้วว่าได้ยินก้าเสียงก็ดีแล้ว แม่น สาธุเน่อโยมแม่ยายเน่อ เจริญพร เจ้า สาธุ เจ้า อยู่ดีมีสุข อายุมั่นยืนยาว สาธุ สาธุ ครับ อ้าว ต่อไปคุณโยมแม่ยายอ้อย อ้อ ฮัลโหล ฮัลโหล กราบนมัสการเจ้า เจริญพรคุณโยมแม่ยายอ้อย เจ้า สบายดีเนาะ หายกั๋นไปเกือบเมิน สบายดี เศรษฐีอย่างเดียว เต้าตังค์ปอใจ๊ แม่น้องฟังคนเดียวนี่ตั้งเจ๊า ฟังไปหลายคืนแล้วกั๋นเนาะ เออ ฟังไปหลายต๋นแล้วก้า วันนี้ ตะกี้ก่อนจะออกนี่ เป๋นเปิดสถานี เปิดเพลง จะมีตุ๊เจ้าออก บ่มีออกสักต๋นเสีย ก๋ำลังอันนี่ละ โอ้ ก๋ำลังสดมานี่แหละ เออ ก็ปล่อยหื้อหมู่นั้นโทรกั๋น เดี๋ยวจะโทรไปอะ แม่ก็นั่งฟังนี่ก็ใค่หัวคนเดียวนี่อึกๆ ดีไปยังเหรอ ดีไปยังล่ะ เออ ดีไปยัง ดีไปหลายๆ อย่างด้วย ฟังตุ๊เจ้านะ โอ้ ยังว่านะเนาะ มันมีอย่างเนี้ย คนเฮาเนาะ เมื่ออย่างเนี้ย อยู่กับธรรม อยู่กับนี่ ตังปู๊นต๋อนนั้น ตะวันนั้นไฟดับก่อ บ่ดับเจ้า ดับก็ เออ บ่ดับ หอตังปู๊นเนาะ ตั้งใจ๋ห่มไฟดับนะ วันนั้นนะ เออ ใจ๋ห่มมันไก๋ลูก นั่นน่ะแฮะ ไปไล่ถามแม่ยายเหรียญบันแสนต๋อ เปิ้นกำดับ ดับ มาดับตี้เฮาตี้เดียววะนะ ฟ้าแดงบลึงๆ เลยเนาะ นั่นน่ะ วันนี้นะ วันนี้ฟ้าแดงแต๊โยมแม่ วันนี้ฟ้าแดง ตะกี้ตุ๊เจ้าหันเป๋นสีแลๆ เหลืองๆ เปิ้นว่าฟ้าแดงนี่ฝนหาย อย่างคนเก่าเนาะ ฟ้าลายฝนตกอี้ละ ฟอร์จูเนอร์ จะตกก็จะหาย แดงนี่กลัวจะอย่างเดียวเนาะ จะลายก็จะแดง กั๋วมันล้มนะเนาะ กั๋วมันล้ม แม่นนะ วันนั้นต้องเทศน์วนมาแล้ว กำแต้มล้ม วันนั้นนะ บ้านตุ๊เห็นนะ บ้านอยู่ก๋างเก๊ามะม่วงมะนาวบ่ อันนี้นี่ นั่น ป้อสูงก็ก้าเก๊ามะม่วงมะนาว มันบ่สูงย่อมองมันคงเมียนเนี่ย สูงหลังคาเลย อย่าแค้นนะ อย่าแค้นไว้เก๊าน้อย อย่าถ้าเปิงเฮียนเฮียกับเมีย ก็บ่ใหญ่หนีไกลบ้านเลย แม่นนะ อันเป๋นอีกคนนึง เจริญพรเน่อ เจริญพร อ้าว เจริญพรเน่อ ไหว้สาเจ้า เจริญพร นี่จากตี้ไหนจ๊ะฮะ อันนี้นะ เมียงยาว เออ เมียงยาวห้างฉัตร เมียงยาวห้างฉัตรเจ้า เออ อี่แม่จื้อหยังกานี่ อี่แม่บ่มีจื้อ บ่ได้ตั้งกำเตี้ย เอาแหมแล้ว ได้ตั้งจื้อแหมแล้ว แก่กะ อายุน้อยอยู่อะ โอ้ อายุเต้าหื้อ ได้ โอ้ 80 กว่า ได้ มีจื้อเตี้ย อายุ 80 มีจื้อเตี้ยกะ อี่แม่ไหว้ก๋างถิ่นเน่อ บ้านนาบัว บ้านนา โอ้ บ้านนาบัวนี่ไปเตศน์แล้ว ไปแล้วกา ไปบ้านใผ ไปบ้านไหน เนี่ย ไปเตศน์วัดตี้เปิ้นเข้ากรรม วัดนาบัว ใหญ่ก็ แม่นแล้ว เมื่อ พ.ศ. เป๋นมหันต์ บ้านเปิ้นบ่ได้เข้ากรรมเหมือนเก่าเน่อ เอ๊ะ บ้านนาบัวเนี่ย สมัยแต่ก่อนเข้ากรรมกะงานหยังสักอย่างนี่ไปเตศน์นะ นาบัวบ่กอกกา ห้างฉัตรนะ ห้างฉัตรเมียงยาวเนี่ย เข้ากรรม พุทธ ตึงห้างฉัตรก่อนเนาะ มันตี้บ้านบ่ฮู้นาบัว หนองบัวเนาะ เออ เออ หนองบัวกะฮะ ตี้ว่าหนตางไปตางเมียงยาวปู้นนะ อ๋อ อันมันล้ำมันนาบัวไปหน่อยนึง เออ วัดอยู่วัด วัดเปิ้นจะอยู่เฝือกตางตก ตางตกถนนนะ อ๋อ วัดตี้เปิ้นโล่งๆ นะ วัดเนี่ย แม่นก่อเนาะ หนองบัวกับหนองนาบัว บ้านอี่แม่มันนาบัว บ้านตี้ว่าไปเข้ากรรมเป๋นบ้านหนองบัวกา เออ ไปเตศน์เมื่อสมัยพุทธศักราช 2550 52 โอ้ เหมือนทั้งนั้นเนาะ เจ้าเกิดนั่นเขาเกิดต๋ายหรือว่าเขาเกิดบ้านหนองบัวนี่นะ กะ 2552 เนาะ โอ้ โอ้ เหมือนทั้งนั้นเนาะ แม่ เออ แม่หยังกะ เดี๋ยวก่อน จดจื้อก่อน จดจื้อก่อน แม่หยังกะ ตะกี้ได้ยินที แม่หยังกะ จดจื้อก่อน เออ จดก่อนเลย แม่ไลบ้านนาบัว แม่ไลบ้านนาบัว ตำบลเมียงยาว เออ ได้จดจื้อไว้ก่อนนะ จะเตี๋ยปะโพเข้ามาวันนา อันนี้เปิ้นเตียฮู้จักหรอ มันเหมือนปะโพเตี๋ยแล้วนี่แหละ ว่าถามพระมหาสมชาติแม่ฮู้จักแม่ไลบ้านนาบัวก่อ โอ้ อันนี้ถ้าจะฮู้จักกะ อาจ๋ารย์มหาสมชาติไปหมด ลงนะ เปิ้นมากิ๋นข้าวไว้แม่มันเขา สาธุ สาธุ อัน เปิ้นไปตางปู๊นมันเนาะ เปิ้นมักจ๋อผักด่ะ สาธุ คนผักนี้ก็สั่งจ๋อท่าเลยอะ ข้าวบ่มักกะจ๋อผักอะ ฮะ บ่มักจ๋อผัก โอ้ มักหมดกะ โอ้ ฟัก เข้านี่เดือนเนี่ย ฟักกูด ฟักอันนี้มักหมดเหรอ เออ ฟักกูด ฟักกาดนี่นะ กาดจอนนี่นะ เจ้า เจ้า สาธุ สาธุ ฟังจากบ้าน เออ แม่ไล สาธุ สาธุ อันนี้ก็เป๋นโยมแม่ไลบ้านนาบัวเน่อ เปิ้นโทรมาหื้อก๋ำลังอกก๋ำลังใจ๋นะ ในรายก๋าน FM 106.50 คลื่นสีขาวแห่งเมืองลำปาง เจริญพรแม่ โอ้ คุณโยม แม่โอ้ย บ้านวังมน ฮัลโหล ฮัลโหล ไหว้สาเจ้า ท่านอาจารย์เจ้า เจริญพรแม่โอ้ย บ้านวังมน แม่นก่อนี่ เจ้า เออ ได้โทรหาเจ้า นั่นน่ะกำ ได้โทรหากั๋นจัดเมิน เจ้า เออ ตู้ตังปู๊นได้ยินถี่ได้ยินชัดเนาะ ฝนมันตกมันกวนหยังเนาะ เจ้า ชัดเจนดีเจ้า ครับ เป๋นแม่ 94 แม่ขจารย์ โอ้ 94 แม่ขจารย์เนาะ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์นะเจ้า สาธุ สาธุ เจริญพรเหมือนกั๋น เจ้า สาธุ อ้าว หลังจากคุณโยมแม่อุ๊ย บ้านวังมนไปแล้ว เฮาก็เข้าหาเฮาต่อนะ สำหรับวันนี้ก็ได้หมายมีคุณแม่สมจิต อินทราวิจิตร ตั๊กเข้ามาในเฟซบุ๊กไลฟ์ คุณโยมป้อไพศาล รัตนวงศ์กุล ก็ตั๊กเข้ามานมัสก๋าน เจริญพรคุณโยมเน่อ วันนี้เปิ้นก็บอกสภาพดินฟ้าอากาศบ้านฝ่อนเมืองปาน บ้านฝ่อนเมืองลำปางของเฮานี่เปิ้นฮ้อน ตังปี้นี่ก็ยังเย็นกับเตี้ยนะ โยมป้อโยมแม่เอ๋ย นะ อัน บ่ได้ไปสักกำโยมแม่นะ วันนั้นติดเน่อ วันตี้ 25 ติดงานในตำบลเนาะเฟ้เหีย บ่ได้ไปอย่างสักกำ ปิดศพนะ วันน่ะ จ๋ำเป๋นนะ กาละเปิ้นกำบ่ได้นะ เพราะฉะนั้นเฮาก็จ๋ำเป๋นได้จ้วยเหลือกั๋นไป วัดเหนือวัดใต้ มีก๋านมีงานจ๋ำเป๋นนะ เดี๋ยวนี้ตู้พระก็มี แม่นก่อ ญาติโยมตังหลาย เอา ปี้ฮู้สองน้องฮู้นึ่ง อุ้มหอบอุ้มตุ้มเป๊ากั๋นไปวัดใต้วัดเหนือ จ้วยเหลือกั๋นหื้อมันแล้ว หื้อมันลูกไป เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ยุคนี้สมัยนี้ก็เป๋นอย่างอี้กั๋นไป อย่างวัดเฮานี่ก็มีเณรนักแลหมู่หน่อย มีเณรสาม ตุ๊เจ้าสองต๋นเนาะ หลวงป้อต้านพระครู นะ แล้วก็อาตมาภาพ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องนะ ตี้อยู่ๆ ก้ำจ้วยกั๋นนี่ นี่ศรัทธาตังหลาย แหมอย่างนึ่งเนาะ ก๋านอยู่เปื้อศาสนาเนี่ย มันก็เป๋นเปื้อหยัง ศรัทธาตังหลาย เปื้อเป๋นก๋านเอาจิตเอาใจ๋ เปื้อเป๋นก๋านหื้อจิตใจ๋เฮาได้สงบ เป๋นก๋านฝึกต๋น วันตี้ 5 นี่ เฮาแหนเฮานี่ก็จะบวชแหมห้าต๋นเน่อ ศรัทธาตังหลาย วัดตี้ 5 นี่นะ วัดเฮาแหนนี่จะบวชตุ๊แหมสี่ต๋นนะ แต่บวชบ่ได้บวชอยู่ เปิ้นบวชต๋ามตี้เปิ้นประเพณีของเฮาบ่ได้ บวชเปื้อเอาบุญเอากุศลนะ บวชต๋ามธรรมเนียม บ่ได้เป๋นก๋านบวชเปื้อจะอยู่ในก๋านครองฆราวาสหื้อสืบยาวไป บ่ใจ้ ศรัทธาตังหลายเนาะ ครองอันนี้สมณเพศ เปื้อจะอยู่เปื้อครองสมณเพศ สมณเพศหื้อสืบยาวไป บ่ใจ้นะ เปิ้นบวชนะครับ ต๋ามประเพณี อันนี้ก็อนุโมทนากับเปิ้นเช่นกั๋น ตี้ยังขนาดอยู่มีกิจก๋าน มีก๋านมีงาน ก็ยังสละก๋านงานเข้ามาบวช อันนี้เฮาก็อนุโมทนาตวยเปิ้นแหมอย่างนึ่ง สำหรับวันนี้นะ อาตมาภาพได้อู้มาในเรื่องสัพพิยะปริพาชกนี่คงจะจบในวันนี้เนาะ คงจะไว้เอาไปจบในชั่วโมงหน้า ตี้เฮาจะได้ปบกั๋นในก๋าน FM 106.50 วัดบรรพตสถิต คลื่นสีขาวแห่งเมืองลำปาง ตี้เฮาจะได้ปบปะกั๋นนี่นะ คงจะได้ไปจบในของชั่วโมงหน้าปู้นแหละ สำหรับในชั่วโมงนี้ อาตมาภาพได้อู้ได้จ๋า ก็ได้ปบปะศรัทธาบรรดาป้อแม่ปี้น้องตี้โทรมาหื้อเป๋นก๋ำลังอก ตี้โทรมาหื้อเป๋นก๋ำลังใจ๋ ยังแหมหลายอยู่นะ ศรัทธาตังหลาย กำถามตี้ว่าพระสัพพิยะนะ พระสัพพิยะปริพาชกตี้จะถามพุทธเจ้านี่ ศรัทธาตังหลาย ตะกี้พุทธเจ้าแค่ตอบแค่ข้อนึ่งเต้าอั้นนะ เหลือแหมอยู่ เพราะฉะนั้นใผใค่ฮู้ว่าพระสัพพิยะตี้ได้ฮับกำถามจากเตวดา ผู้เป๋นอดีตแม่แห่งตั๋วเก่าเนี่ย ได้มาบอกมาข่าวมาเล่าหื้อฟังเนี่ย จะเอาไปถามพระพุทธเจ้าจาใดแหม ก็หื้อเฮารอฟังในแหมต๋า ต่อในชั่วโมงตังหน้า อาตมาภาพอู้มาจ๋ามาพรรณนามาเล่าหื้อคณะศรัทธาตึงหนุ่มและเฒ่าได้ฟัง เพราะฉะนั้นในวาระดิถียามนี้ก็ขอปั๋นโจคชัยยะวรดิถีเจ้าบ้านศรัทธาอาวอาปี้น้องอี่ป้ออี่แม่ คนใดตี้จะฮ่วมโทรเข้ามา ต๋อนนี้ก็ยังโทรได้อยู่เน่อ สำหรับเบอร์อาตมาภาพก็ 085 แหมรอบนะ 085 724 5094 นี่ เอาแหมรอบเน่อ 085 724 5094 ถ้าคนใดใค่อู้ใค่จ๋า เจริญพรเจ้าคุณโยม พอดีมีเด็กในหมู่บ้านตี้จะมาบวชในช่วงระยะเวลาปิดเทอมนี่เจ้าคุณโยมเจ้า ขอเจริญพรเป๋นอย่างยิ่งตี้คุณโยมร่วมอนุโมทนานะครับ ขอเจริญพรเจ้าคุณโยม อันนี้ก็เป๋นคุณโยมนะ ศรัทธา คุณโยมไพศาล รัตนวงศ์กูล ตี้เปิ้นได้ฮ่วมสร้างพระประธานของวัดห้วยแหนเฮานี้นะครับ ตี้ทำก๋านเป๋นองค์เก๊าองค์ประธานนะ อันได้ประดิษฐาน ณ วัดห้วยแหนของเฮา ต๋อนนี้ก็ยังมีสายตี้เปิ้นโทรเข้ามาอยู่ โอ้ แม่ยายฟอนร้องวัวแดง ฮัลโหล เจริญพร เออ ไปดอยยาวอะ ฮะ มันเป๋นแล้ว ตี้ว่าก๋ายวัดดอยยาวอีกนะ เออ ตี้เปิ้น เป๋นหนองพญาพรหมเน่อ อันนี้ตะกี้นั่นเป๋นแม่ยายเป๋นคนเวียงยาว เวียงยาวหางสัตว์ อันนั้นตี้วัดดอยยาวนั่น ตี้ว่าก๋ายวันนั้นนั่น ได้ก๋ายละวันนั้นนะ นี่เป๋นว่า นี่ แล้วก็นี่ดอยห้างบาทอะ เจ้า ดอยห้างบาทอะ ดอยห้างบาท เจ้า เดี๋ยว เดี๋ยว แม่น แม่นละ มาจากบ้านตี้นะ ไปตังบ้านตี้นะ ก่อนตี้จะเถิงดอยตี้นะ แม่นก่อ มาจากบ้าน ไปจากบ้านตี้ โพสต์ปัญหาบ่ อ๋อ เอาโพสต์นั่น วันนั้นตุ๊ก็โพสต์ออกดอยตี้เหรอ วันนั้นเนาะ นั่นล่ะ โพสต์ออกดอยตี้นะ มานะ มาตี้วัดตี้ลุงแดงอะ สาธุ ตังนั้นแหละ แต่ว่าตี้ลุงแดงมา แต่ว่าน้องแม่แดงอะ มาจากไหน สาธุ ย้ายเขาไป เดี๋ยวจะเก็บสุภาพเนี่ย เล่นบ้านเนี่ย หน้าบ้านนี่ไปดอยซิว ดอยซิวว่า โอ้ย แม่โป่งว่ะ สาธุ สาธุ โพสต์แม่โป่งแหละ เจ้า แม่โป่งไว้แถวตี้ลุงแดงนั่นแหละ ครับ แถวตี้ลุงแดงเขต ไปจ่ายบ้านยายก็ได้ ครับ ตูน้องฮอดก็ได้ เออ ปะตะปูน สาธุ สาธุ อนุโมทนาเน้อ ตี้มาบอกตางบอกหยังหื้อ เจ้านาจะได้ไปกู้ตี้พ่อง สาธุ สาธุ อ้าว จะได้หมดเวลาแล้วเน้อ โยมแม่เน้อ ฮัลโหล ฮัลโหล สวัสดีเจ้า อันนี้แม่หยังจ๊ะ อ๋อ ฟังประจ๋ำแต่บ่ได้โทรเจ้า โอ้ สาธุ ได้โทรแล้ว วันนี้ก่ำลังได้โทรเนาะ อ๋อ ก่ำลังได้เบอร์นี่ บอกเบอร์จ๋าไปหน่อย เป๋นแฟนของท่านเสน่ห์กาหลง เอาหลงตวย เออ ครับ ครับ สาธุ คุณโยมมาจากตี้ไหน โทรจากตี้ไหนฮะ อ๋อ สันทรายแม่ย้อยเจ้า โอ้ สันทราย คุณโยมแม่หยังเนี่ย แม่ บ่บอกจื้อดีกว่า สันทรายแม่ย้อย ท่านเสน่ห์กาหลงเปิ้นตึงฮู้ อ๋อ แหละ อันเสน่ห์กาหลงว่า อันท่านอาจ๋ารย์น่ะ ตั๋วโตจ๊างนี่หว่า อันเฮาหล่อคนเดียวบ่ไหวหรอก วันนี้เสน่ห์กาหลงไปเตศน์เน้อ โยมแม่เน้อ บ่ได้ออกนะวันนี้นะ อันเปิ้นเปลี่ยนเวลาบ่ใจ้กา แม่นละ เปลี่ยนเวลา แล้ววันติ๊ดนี้เปิ้นบ่ได้ออกแล้วบ่ใจ้กา ออกเดิ็กปุ้นกาฮะ ออกเดิ็ก แต่เจียงใหม่เปิ้นบ่ได้เกาะเนาะ อ๋อ แหละ โอ้ เจ้า บ่ได้เกาะ เจ้า อัน หื้อก๋ำลังใจ๋ตวยเน้อ สาธุ สาธุ เจ้า ฮักษาสุขภาพตวยเน้อ สาธุ เจริญพรโยมแม่เน้อ เจ้า เอาล่ะ ศรัทธาตังหลาย จบก๋านบรรยายออกวิทยุไปเพียงเต้าอี้เนาะ รายก๋านวิทยุ FM 106.50 วัดบรรพตสถิต คลื่นสีขาวแห่งเมืองลำปาง เพราะฉะนั้นขอลากั๋นเพียงเต้าอี้ นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห้าง กบลาเข้าฮู เสือลาจากถ้ำ นกเขาลากร ป่าไม้กำอู้กำจ๋า จ๋ำกั๋นเอาไว้ อันตี้ใดดีๆ อันตี้มันเสีย ขอหื้อป่ายหนี อันตี้ดีเก็บไว้เน่อเจ้า ขอจบลงเพียงเต้าอี้ เจริญพรเน่อ